จุดเรียนสบายได้ต่ออกนี่สมช่วยจัดไลค์จัดแชร์หนึ่งจัดสับสไครต์ดับใบจัดการเลือกตัดจัดออยดอยชาแนลระบบขยมพองบ้านออกคนจราอ บาทสุดสดเนี่ยต่ออกนี่ขยมบาทดีนะบาทวิดีโอนี้คือขยมนังงมเนี่ยต่ออกนี่ตะเมือพิบข้อคณีระเวียงคริสเตียโนโรนัลโดแต่งบนประเภทดาวประเภทตีมวยนั่นคือเบสเพลเยอร์ให้นั่งใบประเภทที่คือเจ้าประเภทไอคอนิกโมเมนต์มาชักก็มาขาดไปยุยังโจตะเมอแต่งออกนี้ถาตาวิบเบียนไว้ข้อคณีคลาบ้างบ้านช่างนี่เจ้าประเภทแต่งบนประเภทนั้นบ้านดาวประเภทตีมวยนี่คือขยมยกbase player มาให้ดังใบประเภทเด่นนั่นคือที่ประเภท iconic moment โดยคณีปนแต่ประเภทอายุคือข้อคณีให้คลับกับข้อคณีได้บ้างฉันยังจับประเด็นเปรียบเทียบต่างออกคณีให้คุณยมบานโย base player จะมวยหนึ่ง rating เป็นอย่างบอกว่า mark rating ให้ base player คือกวาดอายุ35ชั้นเลยเอาคลับจูวินตุขนมบุกตรงนั้น LWF มาจำได้ไอไอคอนิกโมเมนต์มวยนี้คือโรนัลโดกวาดเลงเอาคลับจูเวนตุสในอายุ34ชั้นบาทไอจำนายไอที่3คือโรนัลโดเลงเอาคลับเรอัลมาดริดได้อายุរបស់គាត់នឹង26ឆ្នាំហើយទី4នេះគឺនៅក្នុងคลับจูเวนตุสដូចគ្នាហើយអាយុ35ឆ្នាំបាទហើយមុខតំណែងដែលខ្ញុំយកមកប្រៀបធៀបនឹងគឺដូចគ្នាទាំង4បាទឥឡូវយើងប្រៀបធៀបនៅសមត្ថភាពទី1តទៅទៅនឹង offensive wow base player offensive គឺ94បាទ iconic moment អាយុ34ឆ្នាំគាត់គឺ94ដូចគ្នានៅអាយុ26គឺ88បាទហើយចុងក្រោយដែលទៅតែនឹង free ឲ្យថ្មីថ្មីនេះគឺអាយុ35គឺ offensive គាត់99បាទអញ្ចឹង offensive គាត់គឺខុសគ្នាបាទខុសគ្នាថ្ងៃមែនតើបាទជាមួយនឹង iconic ថ្មីនេះបាទឥឡូវយើងទៅមើល ball control វិញម្ដង base player 93 iconic moment អាយុ34 93ដែរហើយអាយុ26គាត់92បាទនិយាយរួមទៅអាយុ26គឺគាត់ត្រៀងស្ទើមែនទេមកតាក់តងទៅនឹងការប្រយុទ្ធបាទជុំដោយសារការអាយុ26ហ្នឹងគឺគាត់លេងតែស្លាប់ឆ្វេងហ្នឹងទេគាត់អត់សូវលេងប្រយុទ្ធប្រហែលទេអញ្ចឹងបានជា ability របស់គាត់គឺមិនសូវជាខ្លាំងប៉ុណ្ណាណាទេបាទយើងមកមើល iconic ថ្មីគឺ93បាទអូខេអញ្ចឹងយើងទៅមើលបន្តទៀតគឺ tripling base player គឺ92 iconic moment អាយុ34 93អាយុ26គឺ98បាទអញ្ចឹងការញាក់បាល់របស់គាត់នៅក្នុងអាយុ26គឺល្អមែនទែន rating រហូតដល់98ឯណោះមកយើងមកមើលiconic ចុងក្រោយរបស់គាត់នេះដែល free ឲ្យគឺ dribbling 94បាទអញ្ចឹងគឺវាខុសគ្នាឆ្ងាយដាច់តែម្ដងរវាងអាយុ26បាទអូខេឥឡូវយើងមកមើលតទៀត type possession គឺ base 91នៅជូវិនទូអាយុ34 92រៀលម៉ាឌ្រីដអាយុ26គឺ85ចំណែកឯជូវិនទូអាយុ35គឺ88ហើយឥឡូវយើងមកមើលប្រៀបធៀបជាមួយនឹងផាសវិញលោផាសខ្ញុំមើលទាំងពីរតែម្ដងគឺ86និង85ចំណែកឯអាយុ34នៅជូវិនទូនេះគឺ87និង85អាយុ26នៅរៀលម៉ាឌ្រីដគឺ87ហើយនឹង84អាយុ35នៅជូវិនទូស89ហើយនឹង85បាទអញ្ចឹងសង្កេតឃើញថា iconic ចុងក្រោយនេះគឺវារៀងខ្ពស់ខ្ពស់ច្រើនដែរអ្នកនាងបាទគឺខ្ពស់ខ្លាំងជាង iconic ពីរផ្សេងទៀតបាទអូខេយើងបន្តទៅទៀតឥឡូវខ្ញុំមកមើលការបញ្ចប់ទីរបស់គាត់វិញ finishingbase player គឺ94ចំណែកឯអាយុ34នៅជូវិនទូស finishing គាត់គឺ94ដូចគ្នាអាយុ26នៅរៀលម៉ាឌ្រីដការបញ្ចប់ទីគាត់គឺបានតែ92ទេបាទទៀបជាងនិយាយទៅគឺទៀបជាងនៅជូវិនទូសទាំងអស់
หายอายุ35ในจูเวนตุส finishing របស់គាត់គឺ96បាទគឺ rating ល្អមែនតើបាទ96ខប់ខប់តែម្ដងអ្នកទាំងអស់គ្នាបាទឥឡូវយើងមកមើលបន្តទៀតគឺខ្ញុំបំលងplace king ហើយcool ចឹងគឺវាខ្ញុំអត់មើលវាទេខ្ញុំតែមើលបន្តទៅ speed ទៅល្បឿនវិញបាទអញ្ចឹងនៅក្នុង base player ហ្នឹងគឺល្បឿនរបស់គាត់88អាយុ34នៅ Juventus 88តាតែនអាយុ26នៅ Real Madrid គឺ94បាទអញ្ចឹងនៅ Real Madrid គឺល្បឿនគាត់លឿនមែនទែនបាទ94ឯណោះបាទចំណែកឯនៅអាយុ35នៅ Juventus គឺ88និយាយរួមទៅនៅក្នុង Juventus គឺល្បឿនគាត់ថេ88តែម្ដងមិនថា iconic moment មិនថា base player ទេគឺ88ស្មើគ្នាតែម្ដងបាទឥឡូវយើងចូលទៅមើលនៅក្នុងសន្ទុះរបស់គាត់ acceleration base player គឺបាន89 3អាយុ34នៅ Juventus បាន89ដូចគ្នាហើយអាយុ26នៅ Real Madrid គឺគាត់បានរហូតដល់96ឯណោះបាទគឺខ្ពស់មែនទែនបាទសន្ទុះស្ទុះរបស់គាត់បូកជាមួយនឹង speed 94ទៀតគឺលឿនកប់តែម្ដងបាទចំណែកអាយុ35នៅ Juventus គឺacceleration គាត់គឺបានតែ89ទេគឺដូចតែគ្នាទាំងអស់គឺឲ្យតែនៅជួបបន្ទោបាទនៅពាក់ព័ន្ធនឹង acceleration ហើយនឹងល្បឿនគឺអត់មានឡើងទេឥឡូវយើងមើលបន្តចូលទៅដល់ kicking power បាទកម្លាំងសុទ្ធរបស់គាត់បាទ base player គឺបាន95អាយុ34នៅជួបបន្ទោបាន95ដូចគ្នាអាយុ26នៅ Real Madrid បាន95បាទថេល្អបាទបាទប៉ុន្តែអាយុ35នៅ Juventus គឺគាត់ធ្លាក់មកនៅសល់តែ93ទេបាទគឺគាត់ធ្លាក់អស់ពីបន្ទុកបាត់ទៅហើយបាទធ្លាក់អស់ពី point ហើយ rating កម្លាំងសុទ្ធរបស់គាត់អូខេឥឡូវយើងចូលមកមើលប្រៀបធៀបការ load វិញ base player គឺគាត់ load បានខ្ពស់99បាទហើយiconic moment អាយុ34នៅ Juventus គឺ99បាទអាយុ26នៅ Real Madrid បានតែ97ទេប៉ុន្តែក៏វាល្អហើយ97អ្នកទាំងអស់គ្នាពូហើយនៅ Juventus អាយុ35 99បាទនិយាយរួមទៅគាត់ល្បីតាំងពីថ្ងៃដែលគាត់ហក់តែតខ្ពស់តែតបញ្ចូលទីបានខ្ពស់ជាងគេជាប់កំណត់ត្រាបាទអញ្ចឹងគាត់ទទួលបាន rating កប់តែម្ដងបាទមិនថា base player ឬ iconic moment ទេគឺ99ពេញតែម្ដងសម្រាប់ការ load បាទអូខេឥឡូវយើងមកមើលបន្តទៀតតទៅនឹងផ្នែករាងកាយម្ដង physical contact បាទផ្នែករាងកាយរបស់គាត់ base player គឺបាន90 iconic moment អាយុ34នៅ Juventus គឺបាន95បាទល្អអាយ clinic moment អាយុ26នៅ Real Madrid គាត់បានតែ87ទេបាទអញ្ចឹងមានន័យថាការគាត់នៅអាយុ26រាងកាយគាត់គឺរាងមិនសូវមមទេដូចនៅជួបបន្ទោសទេបាទដូចនៅជួបបន្ទោសកាលអាយុ34នេះទេបាទឥឡូវយើងមកមើលនៅជួបបន្ទោសអាយ clinic moment អាយុ35វិញ physical របស់គាត់គឺបានតែ87បាទនិយាយទៅគាត់មានអារម្មណ៍ថាគាត់ធ្លាក់កម្លាំងបាទត្រង់កន្លែងហ្នឹងគឺគាត់ធ្លាក់កម្លាំងបាទឥឡូវយើងមកមើលចូលមកដល់ stamina កម្លាំងរបស់គាត់តែម្ដងបាទ base player គឺ89 iconic moment អាយុ34នៅ Juventus បាន89ដូចគ្នា iconic moment អាយុ26នៅ Real Madrid គឺបានរហូតដល់94ឯណោះបាទអញ្ចឹងកម្លាំងគាត់កាលអាយុ26គឺខ្លាំងបាទតែអាយុនៅក្មេងគឺខ្លាំងឯនេះបងប្អូនបាទចំណែកឯចុងក្រោយនេះគឺតែ89ទេអាយុ35នៅជូវិនទូសបាទគឺនៅជូវិនទូសគឺគាត់ធ្លាក់កម្លាំងមានគឺគាត់ធ្លាក់កម្លាំងជាងនៅរៀលម៉ាឌ្រីតបាទគឺដោយសារតែអាយុរបស់គាត់នឹងឯងអ្នកទាំងអស់គ្នាបាទអញ្ចឹងនេះគឺជាការប្រៀបធៀបរវាង iconic moment ជាមួយនឹង base player ទាំងអស់ហ្នឹងគឺ rating ធម្មតាអត់មាន boost ទេអ្នកទាំងអស់គ្នាបាទអញ្ចឹងយើងចូលទៅមើល rating boost វិញម្ដងតើបាទយើងប៊ូសក្លឹបគាត់តែគាត់ខុសគ្នាអីខ្លះបាទហើយខ្ញុំបានយកមកប្រៀបធៀបគឺមានតែ3ទេដោយសារ base player យើងអត់អាចប៊ូសបាន
บ้านแล้วยังโจทย์ต่อเมื่อการเปรียบเทียบแต่มาดองสำหรับอายุ34ในจูเวนตุสออฟเฟนซีฟระบาดก้อนเก่าแบบมวยในเรียลมาดริดอายุมาไพ่แบบมวยคือบ้านแต่เก่าสับเทจำนายไอในจูเวนตุสอายุ35บ้านระหุตดอลเก่าสับแบบบัวในนอกมาขบวนแต่มาดองมาจังบัสเซนจีออฟเฟนซีฟก้อนนี้ขบวนระหุตดอลเก่าแบบบัวจังยกตัดเลยในดับบอลประโยชน์คือรถแต่ขบวนรถแต่ละอมาดังจังบ้านจียังเลงก้อนดักก้อนประโยชน์คือก้อนบ้านเราตัดดอมมาโรยมวยนะมาในขนมบุกคลับในดอกนี้โอเคยังเมื่อตัดบอลการกรุบกรองบอลวิ่งคือบอลคอนโทรลนั่นคือในอายุสามบุญในจูบันตุบานการพรำมาไพ่ผมมวยในเรียลมาดริดบานการบุญสามพรำในจูบันตุบานการพรำมาจังบาลการกรุบกรองบาลบอลก้อนคือล้อในจูบันตุมาแต่งอายุสามบุญอายุสามพรำอะไรยังโจมือการเนี่ยบาลเตร็ดเปล่งบาลในจูเวนตุสคือกวาดบาลการพระมายุสามบัวนั้นให้ในในเรียมมาเตร็ดอายุมาไพ่ผมมวยเตร็ดเปล่งบอกก็คือมากรอบแต่ร้องเนี่ยเรื่องอันนี้คือการบ่มบัวบาลจังเตร็ดเปล่งบอกก็คือกวาดประกายเนี่ยอังการในอายุมาไพ่ผมมวยบาลเนี่ยอันนี้โจมือวิดีโอก็น้องยูทูบก็อาจเคยได้ถ้ากวาดประกายเนี่ยในการเล่นในเรียมมาเตร็ดบาลจังอายุสามพรำในจูเวนตุสเตร็ดเปล่งบอกก็คือการบ่มมวยบาลคือกอดเข้าคณีช่างไงไปในเรียนมาตริจราอ้นมาให้เปียปอนต์ตัดนังพาให้นังโพสิชันเป็นคืออายุสามบุญนั่นคือเก่าบุญแปดผมบุญแปดเปิลมาให้ในเรียนมาตรินั่นคือแปดเปิลแปดบุญแปดผมบุญอายุไพ่ผมบุญจังคือกอดในตีบเชียงในจูบินตุนติ๊กให้มาเมื่อไอคันดิกอายุสามพรำในจูบินตุนเป็นคือบุกอดมันเก่าซับเก่ามวยแปดเปิลมาจังเรียงสเตอร์เชียงในจูเวนตุสกาอยู่สามบุญมาโอเคแล้วยังโจมมาเมื่อการไปจบทีดอกบอลกอดอายุสามบุญในจูเวนตุสคือเมียนเราหดตอนนั้นการสับประมุ่ยจำได้ไอ้การไปจบทีในเรียมาตรีวิ่งคือกอดบามแต่การสับบุญเต้นในขนมอายุหกพันประมุ่ยหายในขนมอายุสามสับประมุ่ยในจูเวนตุสคือกอดมันจบที่ล่างเราหดตัดดอกเก้าผมใบมาปูเหมือนเต้นมาในดอกนี้เก้าผมใบมาจัดกรอบประดอยในดอกนี้มาอะไรยังมือการประจบที่ได้กบาลบอกกอดวิ่งอายุสามปีในช่วงวันตุ้งคือกอดบ้านเราหดตัดดอกเก้าผมใบในดอกนี้คือนับไปแต่กอดโลตัดประโจตีนั้นกันกะนั้นโดยเฉลี่ยจมูกกระดองไปเต้นในดอกนี้อยู่ผลิตอะไรโดยเฉลี่ยมันดังที่กรมโรมาหรือก็กรมไอ้ที่ไหนเราให้ย้อนจำไหมจังแฮดดิ้งบอกก่อนนะเป็นนั่นคือกีไอเดอร์โฮตดอลเก่าสับปมใบเนาะจำได้ในเรียนมาตรีวิ่งคือกอดบานแต่เก่าสับใบเทคน้อยอยู่มาภายผมมุ้ยหายอยู่สามพรำในช่วงเวลานั้นคือกอดเทอออกมาเลยคือกอดบานแต่การสะสมพลังในดอกนี้มาเละมาเละบ้านแล้วยังก็เลยมาเมื่อสปีดวิ่งระเบือนมาในอายุสามบุญในช่วงปีทุกระเบือนกวาดบานการสับให้เอ็กซ์โทรเรชันกวาดการสับมวยมาก็เลยมาเมื่อในอายุมาไพ่ผมมวยที่เรามาตรีวิ่งมาเคยด่าระเบือนกวาดกอบแต่ร้องการสับผมมวยให้เอ็กซ์โทรเรชันนั่นคือการสับผมใบมาอันนั้นคือเจริญเทงบูคลับในดอกนี้มาจำได้ไอ้ในอายุสามพรำในคลับจูบินตุ้งวิ่งคือกอดบานสปีดเก่าซับให้นั่งแอคเซอร์เรชันเก่าสับมวยมาจะได้ในจูบินตุ้งปีนั้นโดยขี่มายังก็เลยมาเมื่อคิกคิงพาวเวอร์จำให้นั่งฟิสิกอลคอนแทคติดฉันในอายุสามบุญในจูบินตุ้งนั่งคือคิกคิงพาวเวอร์กอดบานเก่าสับผมเปิลโหลดบานเก่าสับผมบุญมาโหลดคือกอบเป็นไปเนี่ยในดอกนี้บูติสคือเป็นยำดอกมาคือการสับผมบุญเป็นพิสิคอลคอนแทคบอกกอดคือการสับผมเปิลหวัดกระปุกล้อมาจำได้ไอ้ในอายุผมไพ่ผมมวยในเรียลมาดริดคิกคิงพาวเวอร์กอดการผมเปิลโดยนี้จำการผมบุญโดยนี้ปัจจัยพิสิคอลคอนแทคบอกกอดคือบ้านแต่ไปสับผมบุญได้ในดอกนี้ความติ๊กสเตอร์จานยาหม้อติ๊กและจานในจูบินตุ้งติ๊กมาเมื่ออายุสามปีนั้นเป็นแบบนั้นในจูบินตุ้งคือKicking Power ก็เก่าพรำ
บาเรียงทะเลได้การปรำจ้ำเนอร์แต่ล้อไฮฟิสิกอลคอนแทคคือไปผมบูนมาสมาเนอร์เรียนมาตรีได้ก่อนจะดามาเรียงสเตอร์ตัวใหญ่มาอายุมาเมื่อสตามิเน่มากำลังบอกก่อนเนอร์อายุสามบูนเล่นเอาชีวิตเล่นเนอร์คลับจูบินทุกวันบานการมวยจำแนกเนอร์เรียนมาตรีอายุมาไพ่ผมบูนเว้นสตามิเน่ก่อนคือมาเอ็มบอลเนี่ยดอกนี่กาวสับผมบูนเป็นบับแต่ดอกมารถได้รถปิงยังไงเดี๋ยวเราให้ยัดใจฮอตมาเยอะมาเมื่ออายุสามปรามในคลับจูเวนตุสนั่นคือสามนาคตการมวยมาจังสรุปมาระเบียงไกลาโกคริสเตียโนโรนัลโดเตียงเบสเพลเยอร์ให้หนึ่งไอคอนิกโมเมนต์นั่นคือข้อคณีตรังกับนักคลับเซนคณีเนี่ยต่อคณีไปมาเยอะเปรียบเทียบจมวยหนึ่งคลับเรียมาดริดคือกวาดล้อละเบื้นว่าล้อละเบื้นให้หนึ่งกำลังให้หนึ่งโหลดอ่ะปัตย์บันไดจูเวนตุสวิ้งคือกวาดล้อคางโหลดบ่าให้เฉียบมวยหนึ่งการประจบตีได้กับบ้าให้หนึ่งการประจบตีฟินิชชิ่งบอกกวาดบ่าคือเอาไว้แต่ข้อคณีคือข้อคณีใช่ไงนั่นคือเมียนตะไคร้หนึ่งเต้เนี่ยดอกนี้ไอ้นังมวยเทียดละเบื้อนบ้านมวยเทียดปีมาเข้าคณีเมนปีจะนัดทอมทอมมาตีมวยการไปจับตีกับบางอย่างเจิงให้ตีปีคือละเบื้อนมาคือในช่วงเป็นทุกข์ก็ยืดเชียงในเรียมาดริดเรียมาดริดคือกอดเลื่อนมาดอกนี้กอดเลื่อนเวนเต้นบ้านจังในดอกนี้จะบาหายทาไกลาโกคริสเตียโนโรนัลโดนั่นคือกอดเบียนและขณะเข้าคณีโดยไม่ได้ระเบียงไอคอนิกโมเมนต์แต่งใบนั้นในดอกนี้ไอเมอร์วิดโอบอกยมบ้านให้หนึ่งโยลบานจราบ่าจังออกคนในดอกนี้สำหรับการตัวสนามวิดโอบอกยมให้การรีวิวบอกยมคือมีแต่ปัญหาไอจุดพวกการเปรียบเทียบสักคำถามในดอกนี้โจชันวิดโอบอกยมให้บ่มีกับฮอชโกงตรังกลายนะการใจการประโยชน์ต้องกลายหน้าได้เบียดเตะหรือก็มันจะบ้าไอ้ส้มเชียร์ใส่เด่นออกนี่มาคันแต่ไปตัวพ้องไปรัวอันนี้ก็ต้องเดชิกาใจลมเล็กในจมแดดดังบอกขย่มได้ขย่มกระทบเชียเนี่ยดักนอมกรมบาดตอดมวยได้ป่านจังออกคนเด็ดออกนี่คอมพลีทจัดไลน์จัดเสียให้ดังคำมันคังกราบปีชนะบอลบอลเด็ดออกนี่พ้องให้สำหรับเนี่ยมาทำไมคอมพลีทจัดไลน์ให้หนึ่ง subscribe ด้านกดดังกับช่องมวยพ้องจากการเลือกตัดจัดบ้านในตอนนี้มาเอาคนจุกในวิดีโอกราวบายบาย